الحمد لله والصلاة والسلام على رسول الله، أما بعد. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، މިއަދު އަޅުގަނޑުމެންނަށް މިވަނީ އަޅުގަނޑުމެންގެ ޙަޤީޤީ ޢަދުއްވުންނަކީ، ޢަދާވަތްތެރިންނަކީ ކޮބައިތޯ ހޯދާ ބަލަންޖެހިފަ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އޮޅިފަ މިވަނީ. އަޅުގަނޑުމެންގެ ޢަދާވަތްތެރިން ކަމުގައިވާ ޔަހޫދީންނާ ނަޞާރާއިން ކާފަރުން މިވަނީ އަޅުގަނޑުމެން އެކުވެރިން ކަމުގަ ހަދާ، އަޅުގަނޑުމެންނަށް ހެޔޮއެދޭ ފަރާތްތަކަށް ހަދާ، އެމީހުން އިސްވެ އޮވެ ހަދާފައިވާ ޖަމިއްޔާ ޖަމާޢަތްތަކަކީ އިންސާނީ ޙައްޤުތަކާ މުޅި އިންސާނިއްޔަތުގެ ހެވަށް މަސައްކަތްކުރާ ބައެއްކަމުގަ ގަބޫލުކޮށްގެން މިއޮތް ހުރިހާ ދުވަހު އަޅުގަނޑުމެން މިތިބީ. އެހެންނަމަވެސް، ފަލަސްޠީނުގެ ޣައްޒާގަ މިއަދު ހިނގަމުންދާ ކަންކަމާ ވިދިގެން ގުޅިގެން އަޅުގަނޑުމެންނަށް ޙަޤީޤަތުގަވެސް ޢަދާވަތްތެރިންނަކީ ކޮބައިކަން އެނގިއްޖެ. މުސްލިމުންނާ ދެކޮޅަށް މި ހިންގާ ލާއިންސާނީ ޢަމަލުތަކުގެ ފަހަތުގަ ތިބީ އެމެރިކާޔާ އިނގިރޭސި ވިލާތް އަދި ޔޫއެން ފަދަ ބޮޑެތި މުއައްސަސާތައް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ. އަދި ޓެރަރިސްޓު ޔަހޫދީ ދައުލަތު މުސްލިމުންގެ ބިން ފޭރިގެންފައިވާ ފަލަސްޠީނުގެ ބިމަށް އަރާ އެތަން އަޅުވެތިކޮށްގެން އެ ތިބަ ޔަހޫދީން އެ ހިންގަމުންދާ ޖަރީމާތައް މުސްލިމުން އަންހެނުންނާ ކުޑަކުދިން ފިރިހެނުންނާ މުސްކުޅިންނާ އެންމެހާ މީސްތަކުންނާ ދެކޮޅަށް އެ ހިންގަމުންދާ ޖަރީމާތަކާ އެމީހުން އެ ތިބީ މިއަދު އެ ޔަހޫދީ ދައުލަތާ އެއްކޮޅަށް އަތުކުރި އޮޅާލައިގެން އެމީހުންނަށް އެހީތެރިވުމުގަ އަދި ކިޔަ މުސްލިމުން އެމީހުންގެ ޙައްޤުތައް ހޯދަން ނިކުމެ މަސައްކަތް ކުރަން އެ ކުރާ މަސައްކަތަކީ އެއީ ޙައްދު ފަހަނައަޅާ ދިޔުން ކަމުގަ ހަރުކަށި ޓެރަރިޒަމްގެ ޢަމަލު ކަމުގަ އެމީހުން ބުނަމުން އެ ދަނީ. އާދެ، އެއީ އެމީހުންގެ ބޭނުމަކީ އިސްލާމް ދީނާ ދެކޮޅުކޮށް އެމީހުންގެ އަނގަޔާ ބަހުން ދުލުންނާ ޢަމަލުން އެ ދައްކާދެނީ. އަޅުގަނޑުމެން އެކަން ވިސްނި ހޭއަރަންވީ. ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، "هم العدو فاحذرهم." ދަންނާށޭ، އެމީހުންނަކީ އެއީ ޢަދާވަތްތެރިންނަކީ، އެމީހުންނާ މެދު ހުޝިޔާރުވެ ރައްކާތެރިވާށޭ. އިންޒާރުވެރިވާށޭ އެމީހުންނާ މެދު. އެހެން އެ ޢަދާވަތްތެރިންގެ ޙަޤީޤަތް އަޅުގަނޑުމެން ދެނެގަންނަ ޖެހޭ. އެމީހުން އަޅުގަނޑުމެންނަށް ހެވެއް ނޭދޭނެ. "ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم." ކަލޭގެފާނާ ވެސް ނުރުހޭނެ ޔަހޫދީންނާ ނަޞާރާއިން، ކަލޭގެފާނު އެބައިމީހުންގެ މިއްލަތަށް ދީނަށް ތަބާވެއްޖައުމަށް ދާންދެން. އެހެން އެމީހުންގެ ދެފުށްކެހެރި ސިޔާސަތު އަޅުގަނޑުމެންނަށް މިއަދު އެނގި ހާމަވަމުން މިދަނީ. ފަލަސްޠީނުގެ ޣައްޒާގަ މުސްލިމުން އެވަނީ އަނިޔާވެރި ގޮތްގޮތަށް މަރާލެވެމުން އެދަނީ. ބޮންއަޅާ ހަށިގަނޑުގެ ބައިތައް ކުދިކުދިވެ ވަކި ހަށިގަނޑުގެ މަސްތަކާ ކަށިތައް ވަކިވެގެން ދާވަރަށް ކުޑަކުދިންގެ އެ ފޮޓޯތަކާ ވީޑިއޯތައް މިހިރަ ފެންނަމުން ދަނީ. އެހެން ނަމަވެސް ކާނެ ބޯނެ އެއްޗެއް ނެތް. އަދި ކިޔެ އެންމެ ކުޑަމިނުން ކަރަންޓު ފެނުގެ ވެސް ލިބޭނެ ގޮތެއް ނެތް. އެ ހުރިހާ ދަތިކުރުމުގެ ފިޔަވަޅެއް އެޅި އިރުވެސް، އެތަނަށް އެހީ ފޯރުކޮށްދޭނަންތޯ ނޫންތޯ ބަހުސްކޮށްލަ ކޮށްލާ ދީވެސް ވީޓޯކޮށް، އެ ހުރިހާ މަގުތަކެއް ބަންދުކޮށްގެން އެމީހުން އެ ތިބެނީ. އެއީ މުސްލިމުންނަށް އެހީތެރިވެދޭނެ ހުރިހާ މަގެއް ވެސް ބަންދުކޮށްގެން، އެމީހުންނާ އެމީހުންނާ ބައިވެރިންނަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ދެނެގަންނަންވީ، އަޅުގަނޑުމެންގެ ޙަޤީޤީ ޢަދާވަތްތެރިންނަކީ ކޮބައިތޯ، ޢަދުއްވުންނަކީ ކޮބައިތޯ، އެމީހުންނާ މެދު ސަމާލުވާންވީ، ރައްކާތެރިވާންވީ. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم.